มาดูกันที่บ้านพี่น้องเนาะ เขามารอบเที่ยง บ้านแล้วแล้วบัดนี้ ถือว่าเสร็จงานเนาะ จบงานเรียบร้อยพี่น้อง มื้อนี้เป็นมื้อแล้วเนาะ แล้วแล้วจ้า เหลือแค่นี้เนาะ เหลือแต่บ่อนจอดรถบัดนี้ แล้วเบิดแล้วตัวบ้านเนาะ นี่ ช่างก็กินข้าวแล้วนะ เหลือแต่เก็บกวาดนี่แหละ แล้วเรียบร้อย สีก็ทาเรียบร้อย เก็บเรียบร้อยแล้วพี่น้อง จากที่เขาเจ้าทาสีหลายมื้อเติบ 3 มื้อ 4 มื้อ เหลือแต่ให้ช่างมาใส่กระจก จั่งสิเข้ามาอยู่ ช่างก็เก็บของอยู่เดี๋ยวนี้ ไปเฮ็ดงานไสต่อช่างเท้าบัดนี้ ยังบ่ทันว่า ยังออกหน้าเจ๊อำลาเนาะ เสาเพิ่นแล้วหรือบ่ เสาก็ยังบ่ทันแล้ว คือสิได้ย้ายไปเฮ็ดอยู่พุ้นแล้วพี่น้องบัดนี้ เฮือนเฮาแล้วนะ แล้วเรียบร้อย เรียบร้อยเนาะ เดี๋ยวสิพามาเบิ่งพี่น้องหลังจากที่แล้วเนาะ มาเบิ่ง มาเบิ่ง นี่ข้างในทาสีใหม่เบิดเลย นี่ ช่างก็จัดระเบียบไว้ให้คือเก่า นี่ ทาสีใหม่พี่น้อง ยังบ่ทันเก็บกวาดเนาะ เดี๋ยวสิเก็บกวาดใหม่ ยังบ่ทันจัดพี่น้อง อันนี้คือสีห้องครัว ตะกี้ว่าสิใส่สีเดียวกัน แต่ว่ามันเปื้อนเนาะ สลอยเพิ่นเลยให้ทาสีเทา ทาสีเทาเลย เพราะว่ามันเปื้อนเนาะ เพิ่นว่าย้าน ทาสีครีมสีขาวแล้วมันเปื้อนพี่น้อง เลยได้ทาสีนี้เนาะ ทาทั่วเบิดเลย เรียบร้อย มาเบิ่งห้องน้ำ อันนี้คือห้องน้ำจ้า ห้องน้ำสีเทาพี่น้อง ห้องน้ำสีเทาพี่น้อง สีเทา สีเดียวกันกับนอกบ้านเลยเนาะ ทาสีเดียวกันเลย เพราะว่าสลอยเพิ่นว่ามันเปื้อน มันเห็นสีขาวแล้วมันเปื้อนเป็นคราบ มันสกปรก ก็เลยใส่สีนี้เนาะ สีนี้ไคแน่ มันสิบ่เปื้อนเป็นคราบซี้นะ เนาะ งามกว่าเก่าแล้วพี่น้องบัดนี้ ประมาณนี้เนาะ อันนี้คือห้องน้ำ มาเบิ่งทางห้องนอน อันนี้ห้องนอนจ้า นี่ ทาสีครีม งามกว่าเก่าหลายพี่น้องบัดนี้เนาะ ดูสีผนังห้อง งามบ่พี่น้องบัดนี้ นี่สีห้องใหม่ มาเบิ่งแม่เฮ้ยสีห้อง ทาอีกลำเด้นี่ ฮะ เจ้าทาอีกลำหนึ่ง เมื่อวานนี้ทาแค่รอบเดียว มันแห้งก็เจ้าทาอีกรอบหนึ่ง สบายดีพี่น้อง ข้อยว่าคิดถืกแล้วที่ทาห้องใหม่ เงียบเนียน สีงามเลย มันก็ได้ทาเบิดในคันได้ทาพร้อม มันสิได้คือกัน มันก็งาม สีใหม่มันก็สิสว่างกว่าเก่า งงนำช่าง ติดเพดานนี่เฮาไปยังติดบ่แจ๊บ แม่น ติดบ่แจ๊บ ช่าง แต่เฮ็ดเฮือนเฮาอะนะเฮ้ย ช่างตัวเก่า เออ ช่างเก่า บ่แม่นช่างที่นี่เลย เขาบ่ได้มาเฮ็ดดอก ติดบ่ได้แจ๊บเบิ่งนี่ บ่แจ๊บ ใส่ตะปูพร้อม ไปพ่อมาเบิ่งห้องนี่เขาจะติดแจ๊บแจ๊บ อ้าว ช้างเมือป่าแล้ว ช้างสิเมือป่าเด้อพี่น้อง สิเห็นช้างอันข่อยแต่มื้อนี้ละ อ่ะ เบิ่งให้ อันนี้บ่ได้เรื่อง ช่างเก่าที่มาเฮ็ดอันเพดานนะ บ่ได้เรื่อง มันฮอดบ่กุ้งใช่ไหมเนาะ ขี้พูดนี่ยังลงว่ากูกูกู ใส่เพดานก็ให้เบิ่งเนี่ย ครบช่องว่างพี่น้อง ช่าง บ่แม่นช่างเฮาเด้อ อันนี้จักช่างใดบ่จักพี่น้อง ที่เขาเฮ็ดเก่า ผนังเจ้าสาวบ่ได้ เขาเจ้าสาบผนังบ่ได้พร้อมนี่ ถ้ามันสาบมันได้ สาบมันบาง สาบมันบก เขาสาบผนังก็บ่งาม สาบผนังเก่า กินแล้ว นี่ อันนี้คือห้องใหม่ ช่างเฮาสาบเฮ็ดใหม่พี่น้อง เฮ็ดโดยช่างปุ๊ นี่ เขาจะเฮ็ดแจบคักเด้ การตัด การโปะเนาะ เพดานเนาะ ใส่เพดานใหม่ เพราะมันแตกให้มันเนาะ อ๋อ ห้องใหม่อีแม่เด้อนี่ น้องสี หาซื้อเตียงมาให้เราไว้ ติดแอร์ งาม พอดีห้องซั่นนี่ก็พอได้นอน เบิ่งประตูห้องคล้ายๆ อัดเบิ่งดูประตูห้อง อาใส่ก็ ประตูห้องใหม่แม่ โอ้ เดี๋ยวเอามาจับกิน สิเมือเลย เออ เขาเจ้าก็สิกลับแล้วเนาะ ออกไปแล้ว ข้านออกก่อน อันตัวมันบ่เจอเขาจะมีซิลิโคนเจอกูเนาะ แล้วก็เพราะมันยังแจ๋วเนาะ มีซิลิโคนอัดเนาะ เดี๋ยวผมมีดินคูลงมา เฮ็ดคักหลาย นี่นะ โปรดกิน หมดไปครับ หมดมันยังไม่ได้เพดาน ฮะ อุดหมดไว้ เออ หมดตายมันเป็นเพดาน บอกผมเลย ออกมาแล้วโป่งเลย ช่างมัน บัดนี้ก็บ่มีขี้ฝุ่นลงมาแล้ว ช่างก็เก็บเครื่องเก็บของเลยเด้อ ก็เดี๋ยวอัน สิพากันอันนั้นดอก สิออกไปไสบัดนี้ ออกนาของ โอ้ย สิได้สิออกนา ทางนี้หนูรีบหรอ ทางนี้เลยสิเอาข้างหลังนะ เอาออกเลย หลักๆ บ่ยากดอกข่อยนะ บัดข่อยสิเฮ็ด ข่อยก็สิแก่หลักล้านจะมา เด้พี่น้อง เรียบร้อยเนาะ ถ้าเบิ่งว่าใส่กระจกบัดนี้ ถือว่าแล้วไปงาน ตามเก็บกวาด เรียบร้อย หินทรายนี่ก็ข่อยสิเอาไว้เทพื้นซะ ข่อยบ่ขนออก ครับ เทพื้นนี่เลย ยังแต่เก็บกวาด ไอ้ดอกบ่ยากพี่น้อง เก็บกวาดถูเฮือนเนาะ สีแห้งก็คัก สิเก็บกวาดถูเฮือนเสร็จ ทำความสะอาด อันนี้คือทางด้านหน้าบ้านพี่น้อง งามบ่ หน้าบ้านเด้นี่ มาเบิ่งข้าง ข้างทางเมืองเหนือ เจ้าจะขี่รถไกลมาพี่น้อง เห็นไหม สวยไหมทีนี้ เสียดายตอนบางตุกเนาะ สวยเนาะ ตัดสีขาวงามนะ นี่งาม ข้างนี้มันสิต่ำเด้ ข้างนั้นมันสิสูง เพราะหลังคาซ้อน บ่เอาข้างนี้ต่ำ ข้างนั้นสูง ถ้ามองข้างนั้นมันก็เลยคือสูง แต่ว่าข้างนี้บ่ได้สูงเนาะ ธรรมดา เอามีแต่ไปแนมข้างเบื้องมันต่ำ มันสูง ข้างเบื้องนี่บ่ได้สูงดอก ข้างเหนือ พอดีเนาะ เหลืออิหยังที่บ่งามก็ค่อยเฮ็ดไปทีละหน่อยพี่น้องบัดนี้เนาะ เพราะว่าจะเข้ามาอยู่บ้านแล้ว ก็สิค่อยต่อเติมไปเรื่อยๆ หั่นล่ะ เฮ็ดไปทีละอย่างสองอย่างบัดนี้ ตัวบ้านเขาแล้วแหละ เพราะอันอื่นมันเฮ็ดบ่ยาก ช่างก็เก็บของเก็บหลักล้านเรียบร้อย เตรียมสิยกย้ายกลับบ้านแล้วพี่น้อง สิได้เห็นกันแต่มื้อนี้แหละบาดนี้ ช่างเพิ่นก็สิกลับแล้ว เดือนกว่าเนาะ เดือนน้อยๆ ที่เพิ่นมาเฮ็ดงานอยู่พี้ จักมื้อเฮ็ดงาน จะเฮ็ดงานจักมื้อ เดือนปลาย มื้อนี้วันที่ได้ 12 ประมาณเดือนสองอาทิตย์ เดือนกับทิตย์หนึ่ง เดือนกับทิตย์หนึ่งพอดี พูดอีกแล้วบอกเฮ็ดอะไรมา เดี๋ยวออกนะ เมี่ยนอีกพี่น้องเป็นทิตย์เพราะว่า จะได้เข้ามาเมี้ยนเฮือนนี่นะ เพิ่นสิเข้ามาเมี้ยนเก็บกวาดอีก เพิ่นสิได้อยู่อีก มันง่าย เดี๋ยวออกมาได้เลยจังกะทีหน่อย ของกินก็ได้บอก ชวนฮีนก ชวนฮีตูดไป เมี่ยนเป็นทิตย์ พอดีสิให้อันเจ้าเฮ็ดใส่กระจุกเยี่ยมแล้วกัน แล้วจะมาเฮ็ดก่อน โอเคเนาะพี่น้อง ถือว่าเสร็จสิ้นเนาะ เสร็จแล้ว แล้วจะใส่กระจกเนาะบัดนี้ กับบ่อนจอดรถเนาะ ใส่เข้ามาเฮ็ดให้ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อพี่น้องเนาะ ฝากเบิ่งคลิป ฝากเป็นกำลังใจ เบิ่งโฆษณาให้แหน่เด้อเนาะ ไปแล้ว สบายดี ในที่สุดก็เสร็จสักทีเนาะ จะได้อยู่บ้านเราแล้ว บ้านใหม่ของอลิส ของยายรวย